아금 청정수 편히 갑노다 공헌 시장전 일일무수레 호호 음바라 아미 호호 음바라 아미 지심기명래 시장원찬 이십삼전 지위여래 대불 지심기명래 자우보철 토명전자의 무덕기 이완 지장대 성리실력 항하사급설란진 격몬천내 일년간 희진천무량사과 이십삼전 지심기명래 대경계무상 이십삼심민민며법 백천만검 난조 아금 문전 독수지 헛내열 진실어 알기에 법장비나 오 엄마라나마라라 오 엄마라나마라라 오엄마라남하라다 오엄마라남하라다 여시암 못나사원일시야 부리제 도디처안나사윈 모설법하시니 시야실방우량세계오 불가설 불가설일체재부라 급대보살마하사리래 지폐하사 찬탄나사대여 석가문이부리에 능허타각세여 현 불가사이대해지에 신통여가사 조법강강중생나사 지구락법이라 하시고 강경실자하야문시세전이여 신널시시에 혈액에서 암소하시고 황백천만억히 광명문하시니 황백천만억히 광명문가 대자비광혁문가 대지광명문가 대환야광명문가 대산매광명문가 대길상광명문가 대복두광명문가 대공도광명문가 대결광명문가 대참탄광명문 이르라 황여여시던 불가설광명문이 하시고 우출종종미묘지 안마시네 소위단 바라미름가 시라바라미름가 찬제바라미름가 찬제바라미름가 피리야바라미름가 솜바라미름가 반야바라미름가 자비엄가 희사엄가 헥탈엄가 무루엄가 지혜엄가 대지혜엄가 사자후엄가 운내엄가 운내엄가 태우는 내옵미라 출려시던불가설 불가설이미에 하시니에 사바세계에 급타까한 북두어 요어무량 읍철념 읍집도 토리천공하니 소예사천항천가 도리천가 수염만천가 도솔타천가 화락천가 탈화자재천가 범중천가 범보천가 대범천가 소광천가 무량광천가 티엄천가 소정천가 무량경천가 해변정천가 복색천가 호개천가 광가천가 음식천가 무량음식천가 음식과실천가 무산천가 무번천가 무열청천가 성전천가 선년천가 색구경천가 마마해수라 청가 냉지 비상비비 비상천천가 일체천천 중가 용중가 귀신당중으로 신뢰집회하고 부유타반국토가 사바세계 신과 강신과 수신과 주신과 야신과 궁신과 청신과 음식신과 초목신의 시등신도 길에 집회하고 부유타반국토가 사바세계 알제대 기왕안니 소위 양목기왕과 담혈기왕과 담장기 삼태란기왕과 삼태란기왕과 해병기왕과 설독기왕과 삼세시왕과 국리기왕과 대애견기왕 이 앳녀시던 기왕도 이리 집회하니라 이 시에 서가문니 부리 군분수 사리법왕좌 사리법왕좌 살마살라사대 여관실세 제풀 보살급철요왕기신과 자세계와 다세계와 자국토와 자국토야 시금 내 집회도 도리천자 고얘지 수보아문수 사리백불왕 나사대 세조나야 신여아그라 청거보할 주탁이라도 불렁덕지 하리라 불고문수 사리하사대 오이 불안으로 간이라도 여보 진수하나니 찬흥계시 지장보사리 구헌검 내 아이도 당도 미도하고 이승치당 성치 이승치라 문수사리백불왕 하사대 세조나야의 과거의 구수성건 나야 흥부의 질세 무불소헌나고 육당임수의 나의 송파성붕과 천룡팔구와 금일의 세계 세중생당은 문수여래 성실지어라도 피레허여가며 설사정수라도 미면 흥방한 흰위에 유안세조나 안광설리장 보살마 설의인지작가 행하며 입하원하여 인흥승치부자 허이사하소서 불고문수 사리하사 대비 삼천대천세계 소유초목총림과 도마죽기와 산수기진 일물일수로 자개항하하고 일항하사일사로 일개하며 일개진내요 일진으로 일급하고 일급진내요 소적진수로 진충이급하여도 시장보사리 시장보사리 중십지 과위 희례가 천배다 상녀던 하왕 시장보사리 이재 성문벽지 불지 지어리의 문수사리요 차보살의 신소헌은 불가사의 한리야 이 대세께 두 선남자 선녀인이 문시부 살명자하고 단단 크나 혹천 내 크나 호아 진명 크나 호아 콩냥 크나 닙지체 화강노 소칠영상 하며 시에 느안당든 백만생의 삼십삼천나야 동불탁도 하나니라 문수사리여 시지장보살마하살은 가거에 구한 불가설 불가설 급전의 시대장자자니라 시세유불하시니에 호활산자 군신구여 만행여래 시니이라 시에 장자자 견불 상호 청복장은 막고 힘은 비불하사대에 자카 행원 나사 이득 차상이시니까 시에 산자부 안신부 조항 만행여래가 고장자자 하사 대협준 자신인 대당수 구하네 도타를 최수구 중생하라 하시나니라 금수사리야 시에 천자자 가인 발서나 대약금 진비대 시풀가 계급의 위시체고 육토 중생하야 광설방편하야 징령 해탈라여야 야자신도 방성불토하리라 하고 이시로 옆이 불전의 입사대원 일세 구간 백천만억 나요 타 불가설 급에 상리부 살이니라 여하여 과거 불가설이 하성 지급에 시세요 볼라시니에 호활각하정자 제왕절에여 기불 순명한 삼백천만억 하성 지급이라 상법지중예 휴일바람은 여하니 숙보기 심모하야 용소음경하고 행주자와 제천이의 시호연이 기모하 신사하야 상경상부 그늘시시야 성녀광설방편하야 군유 기모하야 영생전경이라 이차련모는 비전생신기라가 불구명경하야 운신에야 타재요 무간지요 간니라 시에 바람 문여지 뭐 제세에야 불신인가라 개당수 엄마야 필생악체하고 수매같이 가야 광고향와 급제공부하야 어슬불탑사의 대흥공양하 다가경과 허증자지와 확렬해 한의기영상리 제일사중이나 소하위영리 탐문피비언니 탐문피비언니 시에 바람 문여가 천내종용하고 백생경항하야 사자음년아 떼불명태각이라 구원치지 않시니 이 악지세시를 안드할 암무사오에 탐문피비언니 탐내무원 부리며 안필지저서니라 시에 바람 문여 수원장구하야 천년여래르니 올몬 궁중성 아름자 승녀야 문지비에 하라야 금시에 염호하직 거쳐 하디라 바람 문여야 합창양공하야 이백천날씨 한신덕으로 강하우려니 가야자 심오이래로 추야으려 못때무처감 훈지 못생기답니다시 궁중 희성하야 제본 현날라시여 소천내자로 각각각광경자 성정자 제왕 그래르니 천장 모가 백억상정 중생 직원이라 고래 고시안 을하에 파라문 혀가 문차 승리하고 그 신 잡아야 시절개선 이연을 사오고 시야야 양구방 소하야 이에게 콩알범불 장민 한사 솔솔 남고생 하소다 악암신 시미에 장사 불구에 서하니라 시에 각하정자 제왈 혈액아 고승률 완료 공양 필라구에 단조 반사하야 단조 사유 진영어 하며 마죽당 진모 소생 거쳐 하니라 시에 바라문 여 심내부리 하고 죽게 계사하야 이역목 오로에 탄자 여왕 과정자 제왕 여대하며 격일이 에리알라 든니 올견 자신이 도해변변 하니 각수 용기하고 다제약수 호대 진부 철신으로 비주행상하며 통서 치축하고 견제 남자 혜연 백천만 소가 출몰 해줍니라 다 비제약수가 쟁취 식담하며 우건 야천 이 기엄이 하니 옥다 수다 한남며 다족 타뚜라 구하 외출라 야 이엔여 고하야 굳지 제흰나 사건낙소 하며 부처 벗고 가며 두족 상체 신이 기엄이 만 유라 불강 지시더라 시에 바람은 연안 희엄불려 고로 자연무 그르니 휘일기왕 하니 명왕 부뚝이라 개순의 영암여 백성 열 왈 선재라 고살얼은 하연으로 백성 이내 가시 바람은 여가 홍기 왈 왈 자시 아처 이내 깐 부뚝이 다발 자시 대철 위산 서면 질중 예다니 성녀 문알람 문치리 지네 지옥 질중 이라하니 시사실보와 무더기에 타발 신류 지옥 이니다 성녀 문알 학음 문알 도소 무더기에 타발 약비 위신이며 육수 엄력 이니 비차이 사며 안중 불렁도 다니다 성녀 혼문 자수는 하연으로 인내 용비하며 다재 제인과 그빈 낙수 이니가 무더기에 타발 자신 압력 부제 조학 중생아 신사 지사로 해경 사십구 이를 한대 구인 구인 계사 위자 공덕아야 구발 권난하며 생시의 후무선 인일 세단 거부한 업소감지요 아카야 자연선도 차에 다니라 햇동 십만 요소네 우유일에 하니 기고 백차 하고 피해지동 해 우유일에 하니 기고 보베라에 삼먹하니 기소 초감 밀세 공업 폐하니 기처 시야 다니라에 성녀 문모 기왕 무덕아 알지요 그 안 하지요 무덕에 타발 삼매 짓네 난 시대 지옥이라 기수백 천일어 대각각 차별하니 소위 대잔 안구요 십팔 낳고 자유 백하니 어떠기에 무량한 자유 천백하니 영 후병고 하다니 다 성녀 문데기 왈왈 험모 사례 헤미고 아야 후지 헌신이 단기 아체니 거 기왕니 무언 성녀 왈 왈 보살 짓모노 안지 생니 서파행 어비니 까 성녀 다발 한모는 사견 어라 귀에 삼보하고 서로 잠시니나 성루 불경하여서니 사수일 사수일 천이 나이 미에 하체단니 무덕이 무언 말 보살 짓모노 성시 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 하던 고 성녀다 발라부 한모는 고 파랑은 정니니 부호는 시라 성전이여 모호는 열제리 니다 무덕이 합장 고기 보살 왈왕성 정자는 각반하 사무제 후어 비련하 소서 열제리에 처연 생천 이래로 경건 사미로 안하니 성녀 순지자 이모 설봉 수보 가야부시 각각 정자 제왕렬에 답사하니 비해 요 보살 탈지 모덕 탈지 오기라 흥시무가 내 차일제이니 실덕 수라 가여 구 동생을 립니다 기왕이 헌필에 합장 이태연 널 바람 무녀 십년 공기하여 오차사이 하고 편허 각하정자 최왕렬에 탑상지전에 이봉 서원 대원 나 지혜 미래 급토로 흥요제고 중생을 광설방 편하여 사령에 탈이라 하니라 불고 문수 사리 하사대 시기왕 후덕 후덕 자는 당금제 수보사리 시오에 바람은 여자는 주어 치장 고사리 시니라 이시에 백천만 불가사이 불가사이 불가량 불가설 무량 하승기 세제 소유지옥처에 분신 시장 고사리 구래 하야 집제 도리 천국 하시니 여래 신녁으로 가입한 년에 하여 대덕 해탈하여 정엄도 출자 역가요 처음만 헛나요 다수라 공지항마 하고 내공양 불하시니 이제 동네 등변 안개 시장 고살교 하야 영 불태전하여 욕따라 삽약 삼불이라 시제 중등의 구원급 내로 국양생사하여 욕도 수고하여 잠무 휴식 하하여 지장 고살의 광대 자비 신서원 고아로 각기 과중하고 이제 도리하여 심해 영역하여 천망 여대하고 여행 이시에 세존이 서금 색 대하 삼아 피천만 불가사에 불가사에 불가 량 불가설 무량 성지에 세계제와 시엔 지장고 삶아 살정 나시고 이작 이작시아 나사 대하 호 타각세에 교하여 시에 강강중생하여 영신조보하여 사사기정이나 신요일이 상재학습 상재학습 이라오 역군신 천 백구하 가사 광설 반편 하나니 홍요 희건 암 문다 신소하고 홍요 성관 epidem pai 검게 성취 하며 홍요 암 lings 호 유암 벌벌 수빈 마 int 싱 feeder 음 나 전 nod 현기신신하며 현살림천문가하지천정하여 위급의엔나사실계로탈하며 호현제석신하며 현폭방신하며 현전윤랑신하며 현극사신하며 호현구강신하며 호현제부신하며 호현 신관의 기승문나한 벽지불보살등신하여 이화도야 하고 피담불신으로 덕정기신이니라 여간오르그대 흥고도탈여시던 한화강강한 최고중생리나기요한 비조복자수고보웡하여 약탈같이하사 수대구시에 여당엄념어제토리천공하여 금붙여가고 여항사바세계로아지엔 비룩철세 희례중생에 실사해탈하여 연기제곡해하고 후불수기하라 이시에 재세계활신지장보살이 공복일형하여 제구에 변하며 이백불은 아대아종 구원검내로 봉굴처변하사 사회풀가사 신여가사 후대지에 하니 이시에 군신이니에 변만 백천만의 황하사세계하고 매일세계에 백천만의 신하며 매일세계에 도백천만의 기나야 연기엄삼보하며 영리생사하여 지혈받나기나에 단려 불법정예소위선사는 일모힐적하일사 일진가호호발허라도 아침도탈라야 사획대리하오리니 현세조나 부리후하하급중생으로 위렉하소서 여시삼백불은 아대아 현세조나 부리후하급중생으로 위렉하소서 여시삼백부는 아대아 현세조나 부리후하세 하급중생으로 위렉하소서 이시에 아브레찬시장보사르한 하사대아 선제 선제라 후조여의 한예라 능응응응 승치구 헌금 내로 파롱서원하야 콘도장필라고 육중벌이 하니 이라 이시에 불모마야 부인의 공경합장하고 먼 시장보살은 나사대의 승자여 육부중생의 조합차별과 도수보험의 안기사군 나고 시장리 탑은 나사대의 천만세계와 내가 국토에 홍료와 지옥하며 홍무와 지옥하며 홍료여인하며 홍무여인하며 홍료 불법하며 홍무와 불법하며 내 지승문벽지볼도여 구월여 시안이 비단지여 거기에 제보 일정합니다 마야부인의 중백보사라사대의 자원문문은 연보재보로 소가 막채하라니다 지장리 탑은 나사대의 승모는 유원청소하소서 조설지에 니다의 불모백구르한 나사대의 원성단은 설하소서 이시야 지장보사리백성 모안나사대의 남녀 부채여 이제 본명오여 시안이 양녀중생이에 부월효 본모하고 억지살 사행하며 당타무간지오가야 천만억급을 구출무기하며 양녀중생이에 출벌신열하거나 해방산보하고 불경총경하며 역당타여 무간지여가야 천만억급을 구출무기하며 당녀중생이 침손상조하고 기광비기하며 고아저모 승리하여 호아저모 승리하여 야호아 카란네에 자행업력하고 혹살역해하며 여시등배는 당타무간지오가여 천만억급을 구출무기하며 당녀중생이 이짝산문이나 심지산문하여 파용상조하고 기광비기하며 이베기율하고 정적조악하며 여시등배는 단타무간지오가여 천만억급을 구출무기하며 당녀중생이 투절상조하여 재물국미와 음식의 복을 해지필물이라도 불려 체전은 당타무간지오가여 천만억급을 구출무기하나이다 시장보사리 백불은 나사대 성모이시여 양녀중생이 양녀중생이 자학녀하시제 한녀당타오 무간지오가여 저구장천고라도 일년부터 갈디니나 나야부이니 충백지장보살은 나사대 아웃남 형님 무간지옥이니까 지장보살이 백불은 나사대 성모이시여 제유지옥이 제 대천리 산지네 한리기대지옥이해 유일 십팔소여 차유 백하나 명호각별하며 차유 천백하나 영자각별하나이다 무간옥자는 그한 기옥성의 주자 팔만여 띄어 애기성의 유철이며 구는 일만여 승사에 허치하야 소유공걸하며 기옥성중의 제호기에 상년하며 명호각별하며 동네 일로 가며 악말무가니리라 기옥은 주자 팔만천리여 옥장고는 일천리로 대실시철이라 항화철하하며 산하철상하며 저알사철구가 도와지추가야 옥장기상을 동서이주하며 옥중에 유상하니 변만만만디라 일리네 수제하대 작전기시니 변화만상하구 천만니네 수제하대여 간작행시니 만상상하니라 충업소감으로 백보여시하며 어째 천니니아 비수중고 알세 정백야차와 그 비야끼가 구하여 그 비야끼가 구하여 검하고 안나 혁황하며 숙부동조로 주장장참하고 유부야차하여 복지상상하며 구하철렁하여 단지에 모약하며 부유철사하여 교체제인 수에하며 백지절레야 시엘상정하며 발설경여하고 다이제인하며 양동광구하고 영철전신 나야만사만생 하나니에 헉감미시라 동경읍급하여도 구출무기하며 차개개시야 계생타개하고 타개차개하며 전기타방하며 타방개시야 난 전전삼기라가 차개성호야 환부이래 하나니에 구간제부는 기사여시리다 호사 엇감하여 고칭무가니니 하덕니에 위하여 힐자는 일야 숙제하여 이지국수에 구시간절하니 고칭무가니여 희자느한 이디니 흑만하고 다이엔도하 흑만하고 고칭무가니여 삼자는 안지기 처분과 응산안경과 대마그차과 엑자와 철망철성과 철려철말할 생년악수하고 영철여시나며 기탄철환하고 가름철주하야 사종령 계급을 순하 유타라 또 고쳐 상년하야 갱무간단 한 이곳 칭무가니여 사자는 풀물남자여행과 광무의적과 노유기천과 홍역호와 귀한 옥천 높게 하며 제 행흑감을 글실동수지 한 이곳 칭무가니여 오자는 약타 척하며 여왕 초입시로 지백천 거비 이리 이리 엘리야에 만사만생 나야 구엘령 감잠준하에 부득하고 집이 없지니 이라 사 당득 수행 난나니 입차 염면으로 고칭 무가니니 이다 지장 보살의 백성 모안 나사 대안 부간 지옥을 요설려 시은니와의 약강설 지옥지기 등명과 급제고사 하야는 일급 지정에 영설부지 나나 이다 마야 부인의 문이 합구 수합장 하여 정례 이태 하니다 희시해 지장 보살 마사디 백불은 하사디 세조나 허성 부월 여래 위신요 고라 변 백천만 억 세개 부인시해 신영하야 후발 일체 엽보 중생하니 약비 어리 뒤저렸고 면운 죽불렁자 역시 변하러 서이다 엽비 네 엽보 은 흠의 성 네 엽보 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 정식무정하야 악서경업하고 선서결과하야 위선위약으로 죽경위생하며 윤전노도하야 전부휴식하며 동경진 그토록 몇장난엄미야 희망의 장시장녀가라 탈입장출이라도 후보존망한나니 시대의 등대를 호딴 문념이라도 여기에 필시왕문한대 무겁중서하여 강도지배하니 오보하려니 어설시어시에 해중예아 유일보살마살한 이명은 정저지왕이라 불부하나산대 세조나의 지장고사리누그 아비레라의 각발하원 휴안대 금몽세조나의 흥건 찬탄이온나희가 유한 세조나의 안약일 설지하소서 이시에 세조나의 고해천다지왕 구살나사대 제청제청하고 선사념지하라의 오당이여하여 군별내설하니라 내 왕과금우량아성지에 나유타불가설급에 이시육을 아시니 헌는 일체제 성치열의 항공병정지에 연행저선사 세간에 안무상사의 주의정부 천인사하 불세조하니 신이라기불순명은 용방거하이니 니 출가시에 위속구강하야 예엘일구강하라 위호허대동행십선하야 요희중생이시니에 기행궁회야 소요인민이야 다종중하 건널 희황이야 황설방편할세 희황은 바른하대야 조설긍불도 하야 당도 시대하야 영사무여하리야 하고 유랑은 바른하대야 구울선도 제고하야 무시알락하야 덕지보디하며 정기원성돌 이라하니라에 불고 정자제왕 보살나사대 이라하니 바른하야 허성불자는 주어 길체지성 형치여래 시오일왕이 바른하야 영도제고 중생하고 이원성불자는 주업치장 보살이 이시니라 부하의 과거 무량 나성기급에 유불출세하시니 명은 청정년나모학여래 이시니라 기불성명은 사시급이니 상법기종에 이시니라 하나야 복도 중생 날새 차교와 가라 유일여 힘나니 자왈광목이라 순시공략은 나하니 문지하대 조근하든고 광목이 다 끝났대야 희모방지에래 차부 후갈할대 이시암 모생초 하체니라 나하니 문지하사위엔 청광하야 경광포규모하하니 탈취약취하야 수어 극대고 그건날라하니 공광목은 어때요 모재생래야 척하행어 이완대야 금제약취하야 수건대고 황목이 타발라모 수습은 요어 식당 별짓소가야 숙취읍별에 다시 기사하대 혹초 혹자하야 자정식당하니 기기명소하며 천만부배단에다해 존자는 참잇나사 여하에 구하소서 나하니 민지하여 휘작방편하사 권광목은 낫대여가 지승으로 염청청영 황모여 대하구 김소하영상 김소하영상 하며 천방외보 안내라 광목이 문에 하고 요산소에 하야심에 화풀상에 공양치 하고 불공경심으로 비헌천네 하더니 예 목쩍불신하니 금생황요하여 수미산하시며 방태광명하시고 이 고강모가 사드에 여모불구하사 당생여가 하야 자가키하니며 축덕은 설한해라 기옥한해비 생일자하야 빛만삼일 이네 언설라야 개수비여 아팠고고 광모가 대생사 바느라 가보자 수라우시여 모다로 고쳐 안명하야 차별력으로 노타대야 지옥이러니 몽봉여하야 당독수생이네 위하천니니 효부담형이네라 수년이 심삼해 개낭악도 하니라 여하유아 할게 하야 응어탕면곡 황목이 흠슬라거지 몸후에 아야 경렬 비제하며 이백비자하되 기예시에 암모힌대 압지본재 한니네 작가 행급하야 타우 악도리가 가이자 탑은 하니라 이에 살생 헤매 여바라 수고래 하니 약비 온거 가야 후발론 하니며 니시 지옥 고로 미하 배탈 린니라 황목이 무는 하되 지옥 제복 사원 하니 가이자 탑은 하되 제거지 자느한 부린 칭설리라 백천세 중의 족백 남정 이리라 황목이 헤문인 하부지 도둑하야 이백 곤게 대원 나 지모 영탕 기호 아가사 별시 삼세 하곤 너한 갱무 중재 금요 악도 소서 시방 기불 자에 민나 한사 정하 위모 하야 소벌 광대 수원 나 소서 하하 그가 모영리 삼도 하하 급사 청관 히지 혜인 지신 하야 영급 월 수자면 워나 자금 일후로 대천 정년 황목 여래 상전 하야 각 구 백 천만 의 급 중재 하야 흑려 세기 소유 지옥 가 그 사막 도아 제 고 중생 서원 구발 하야 영리 지옥 악체 축생 아기 등고 왈 시체 보듬 길에 인성 불경 년 아빵 아빵 성정 정가 하니 다 알 서네 구문 청정 연나무 왕렬에 지슬리라 이고 지월 광포가 여대 잔민으로 선덕 미모 하야발 혜지 대원 일세 오간 하니 엽 모 시에 삼 세 피라며 사차 보애 하고 생 이 범 지바야 수년 백세 압고 가 시구 우애는 당생 무 국 토 하야 수명 안 불 가게 그 피라 웃음 불 가야 광도 인천 나대 수요 항 하사 하신 이라 불 고정 자 제 왕 하사 대 이시에 나 하느로 복도 광 목 자는 주 무진 해 보살 이시요 광 목 목 자는 안 주 해 탈 보살 이시요 턴벅 여자는 안 주 직장 보살 이시니라 과거 구원 급 중에 여시 잔 희나 발 항 하여 광 도 중 생 안 이라 미래 세 중 양 후 남자 희 인 알 구 양 선 자 와 흥 악 자 와래 제 불 신 인 가 자 와 서 망 의 자 와 약 설 구 자 와 행 방 대 성 자 와 여 시 저 중 생 엄벨 탁 제 한 인 이에 야구 선 지 시 가 야 가 뇌 영 일 탄 지 가 이라도 기 지 장 보살 하며 시 제 중 생 내 육 더 해 탈 사막 도 보안 니 이에 는 기 신기 경 야 금 천 예 천 탈 항구 향 의 복 가 종종 지보와 혹 후 음식 으로 의 시봉 사 전 미래 백 천만 거 급 중 야 상 게 제 천나 야 수 섬 묘락 하리라 야 천복 진 야 하 생 인간 이라도 요백 천 거벌 상 미 제 왕 하 야 능어 숙면 인과 법 말리라 애 정 자 제 왕 하 시 지 장 보살 요 여 차 불가 사 대위 신려 가 야 황리 중 생 하나 니 에 그 던 게 포 사라 안 당기 시 경 야 광선 육 포 아라 정자 제 왕 이에 백 불 안 하 사대 세 조나 웅 불 우려 소 서 야뜬 천만 억 보살 마 사리 빌렁 성 불리 신 하사 하 학년 시 견 하 하 하 여 무지 중생 아리 다 정자 제 왕 보살 백세 존 하 시 고 합창 공경 하 하 장례 이태 한 히라 이시 사방 천 낙 구종 자기 하 합창 공경 하고 백 불 은 하 사대 세 존 지 장 보살 여 구원 급 내 반려 시대 원 아대 운나 지금 유 도 미 절 하 야 갱발 왕 왕 왕 왕 선 이시 이시 휴원 세 조나 위야 등 설라 소서 불고 사천 왕 사대 선 제 선 제라 요금 해 휴금 미래 현재 천 인 중 등 환기 기 고로 서 알 지 제 생 뇌 생 사도 중 해 사 다 구발 하야 도 탈 릴 지 고 중 생 하 뇌 변 이사 하 이라 사 천 왕 이어 하대 유 세 존 은여 용문 하나에 다해 불고사 천황하사네 시장 보살이 구한 겁내록 지우검에 도탈 중생하대 힘이 피러나야 자민차세에 고해 중생하며 다감 길이 무량 급증에 희망 부탄일세 이시지고로 후발중한 한의 여시보살은 사바세계연부 제종에 백천만억 한편으로 이에 교화한 은이라 사천왕아 지장 보살이 양녀살생자의 한의 설수항담명보하고 야구절도자 하며 설빙군고초보하고 야구삼자 하며 설자허분항보하고 야구야쿠자 하며 설군속투재행보하고 야구 해방자 하며 설무설창구보하고 야구 신혜자 하며 설초룡용자보하고 야구 건림자 하며 설속구원본보하고 야구 음식무도자 하며 음식무도자 하며 설계가림병보하고 야구 점유차정자 하며 설경광상명보하고 야구 배역구어모자 하며 설전지지오사라고 야구 소산잎목자 하며 설곽미체사보하고 야구 천우보모의 악덕자 하며 설반생편단련수보하고 야구망통생충자 하며 설곽육분이보하고 야구 설곽육분이보하고 야구 해방삼보자 하며 설맹롱음악보하고 야구 경덩만교자 하며 설령척도보하고 야구 발령상중자 하며 설곽금윤회지옥과 보하고 야구 야구호 범후성자 하며 설령제추생보하고 야구 타왕참착상생자 하며 설륜해제삼보하고 야구 파괴범죄자 하며 설곽수기야보하고 야구 비리해용자 하며 설수구건전보하고 야구 한망공고자 하며 설비사하천보하며 야구양설두란자 하며 설무설백설보하고 야구 사견자 하며 설변지수어 생보하니 하니니야 여시덩연부제 중생어 신구여 악서결과 백천보왕을 금조약설하나니 여시덩연부제 중생어 역감차별을 지장보사리 백천방편으로 희교한지 혐마는 시제중생니 순수여 순수여 시덩보하고 호타지여 하야 동경겁수 하대 무효출기하나니 시고로 혈당한 호엔호구 가야 무병시제중으로 이혹 중생케 하라 사천왕이 우리의 재료빈 다 나고 합창이 대하나 하니라 다 지내받아 사천왕이 왜 이렇게 하흐 저기